สวัสดีพี่น้องชาวยูทูบทุกคนค่ะ บ่มีหยังเลยจ้ะ สิมาถ่ายให้เบิ่งว่า บาร์หรือเธคในฟินแลนด์ ในประเทศที่ข้อยอยู่เนาะค่ะ ว่าความสะอาดสะอ้านของเขาน่ะ ดีส่ำใดนะคะ ข้อยสิมาถ่ายมาโชว์ให้เบิ่ง นี่คือห้องน้ำ ถังขยะ นี่คือกระดาษเช็ดมือ ยามเฮาล้างมือแล้วเฮาก็เช็ดมือเนาะค่ะ นี่ก็คือน้ำยาล้างมือนะคะ โถส้วม นี่ก็คืออันกระดาษที่เฮาเยี่ยวแล้วเฮาก็เช็ด อิหยังก็ว่ากันไป เช็ดดาก เช็ดแตด เช็ดหยังก็เช็ดโลดเนาะค่ะ ขออภัยที่เว้าบ่ม่วนเด้อค่ะพี่น้องเอ้ย ภาษาชาวบ้าน เอ้า ข้อยคือเปิดประตูบ่ได้ละบัดนี้ อันนี้คือสถานข้างนอก กระจกใหญ่บ่จ้ะ ไปทางพุ้นก็สิเป็นบาร์ หม่องที่ข้อยนั่งดื่มกันเนาะค่ะเนาะ สิพาไปเบิ่งนะคะ มืดแหน่จักหน่อยเด้อ Eikä pieniä muistutuksia. Niin. Mä Emmauksen tiedän, se on se Puntti Valtenoisen elokuvassa. Nyt sä oot väärillä linjoilla. Ihan väärin meni. Se on se kansiomies. No mikä kelpaa? Mieskortausta. Kyllä. Tää seuraava biisi, niin taitaa olla olemassa parikin semmoista, mitä ei ole niin sanotusti, ennen aikaa puhuttiin levyttämisestä. Nykyisin se on sitä, onko se Spotifyttamista vai mitä se on? Niin, ennen tehtiin C-kasetteja. Saatana, kun tehtiin vieläkin C-kasetteja. Ai, tämä homma, me on tää just tehty tän. Se on tässä tän. ให้เบิ่งบรรยากาศ เบิ่งเอาเด้อจ้า นี่คือบาร์ของประเทศฟินแลนด์เนาะค่ะเนาะ ห้องน้ำสะอาดสะอ้าน ทุกสิ่งทุกอย่างสะอาดสะอ้านดีไปเบิดพี่น้องเอ้ย อันนี้ก็น้องสาวเนาะ มาฮับ กินเหล้ากินเบียร์นำกัน โอเคค่ะ แค่นี้เด้อพี่น้อง เข้าใจกันแล้วเนาะ ไปก่อน เตี้ยน้อยบ่ข้ามคอเดียว พี่น้องเคยได้ยินชื่อนี้บ่ ชื่อนี้บ่ เคยได้ยินบ่ ข้อยเว้าอยู่บ่อยๆ เตี้ยน้อยบ่ข้ามคอเดียว นี่แหละจ้ะ ตัวตนที่แท้จริงของเขานะคะ นี่แหละจ้ะ ไปก่อนค่ะ บ๊ายบาย